జగన్ ప్రభుత్వం వచ్చాక నిరుపేదలకు ఎన్నో పథకాలు ప్రవేశపెట్టామని ఎన్నో అభివృద్ధి కార్యక్రమాలు చేశామని గొప్పలు చెప్పుకోవడమే కానీ గ్రామ స్థాయిలో చేసింది ఏమీ లేదని ప్రభుత్వం వచ్చి నాలుగేళ్ళు అవుతున్నా ఇంకా చాలా ప్రాంతాల్లో వెనుకబాటుతనం ఇంకా వెక్కిరిస్తూ చూస్తుందని తోరంగి మాజీ ఎంపీటీసీ పితాని వెంకటరామ ఆరోపించారు. దీనికి సంబంధించి కొన్ని వివరాలు వెల్లడించారు. రూరల్ మండలం తోరంగి గ్రామంలో మేసాల చిన్నాయపేట ప్రాంతంలో విరిగిపోయిన రోడ్లు, పగిలిపోయిన కలవట్లు, పాడైపోయిన డ్రైనేజీలు, చిన్న చినుకు పడితే మునిగిపోయే రోడ్లు వదిలేసి గ్రామంలో కొంతమంది పెత్తందారుడు వారి ప్రాంతంలో రోడ్ల మీద రోడ్లు వేసుకున్నారే కానీ ఇలాంటి ప్రాంతాలను అభివృద్ధి చేయడం లేదని ఆయన ఆవేదన వ్యక్తం చేశారు. మిత్రులకు నమస్కారం. నా పేరు పితాని వెంకటరాము. కాకినాడ రూరల్ మండలం తోరంగి గ్రామం మాజీ ఎక్స్ఎంపీటీసీని. ఈరోజు తోరంగి గ్రామంలో జగనన్న ప్రభుత్వం వచ్చిన తర్వాత ఎన్నో పథకాలు చేస్తున్నామని ఎన్నో గొప్పలు చెప్పుకుంటున్నారు. కానీ ఈరోజు తోరంగి గ్రామంలో కొన్ని ప్రాంతాల్లో కొన్ని సామాజిక వర్గాల్లో రోడ్ల మీద రోడ్లు వేసుకుంటున్నారు. కానీ ఈ గ్రామంలో ఉన్న మేసాల చెన్నైపేట ప్రాంతంలో చిత్రమైన రోడ్లు, కూలిపోయిన కలవట్లు, పగిలిపోయిన కాలువలు, చిన్న చినుకు పెడితే మునిగిపోయే రహదారులు ఉన్నాయి. కానీ వీటిని ఏ నాయకులు పట్టించుకోవట్లేదు. అధికార పార్టీ చిన్న చూపు చూస్తుంది. అలాగే ప్రతిపక్షమైన జనసేన కానీ, తెలుగుదేశం కానీ వీళ్ళు కూడా అధికార పార్టీకి భయపడి ఈ ప్రాంతంలో అభివృద్ధికి చేయడానికి కూడా వాళ్ళు విస్మరిస్తున్నారు. కాబట్టి ఇప్పటికైనా కాకినాడ రూరల్ స్థానిక శాసనసభ్యులు పురసాల కన్నబాబు గారు ఈ యొక్క మేసాల చెన్నైపేటలో పగిలిపోయిన రోడ్లు, చిత్రమైన కాలువలు, చిన్న చినుకొత్తే మునిగిపోయే ఈ ప్రాంతాన్ని కూడా మీరు అభివృద్ధి చేయాలని, అలాగే ఈ ప్రాంతంలో నివసిస్తున్న గంగిరెడ్లు అంటే పూన్గల్లలు వీళ్ళ వృత్తి యాచక వృత్తి, ఈ ప్రాంతంలో వీళ్ళు నివసిస్తున్నారు. వీళ్ళ చుట్టూ కూడా అపరిశుభ్ర వాతావరణం నెలకొల్పుతుంది. కనీసం వీళ్ళ తాగడానికి కూడా నీళ్ళు లేవు. వీళ్ళ ఇండ్ల మధ్య చిన్న చిన్న కాలిబాట్లు కూడా ఉన్నాయి. అవి కూడా సిమెంటు రహదారులు వేస్తే వీళ్ళకి మంచిది. ఈ ప్రాంతంలో చిన్న చినుకు పడితేనే వర్ష వ్యక్తి మునిగిపోతారు. కాబట్టి తక్షణం స్థానిక శాసనసభ్యులు వీటి మీద దృష్టి పెట్టి ఈ ప్రాంతాన్ని అభివృద్ధి చేస్తారని నేను కోరుకుంటున్నాను.